ก็เก่งเด้อ เพิ่นว่าเราประสบความ สวัสดีท่านผู้ชม สบายดี สบายดีอีกรอบพี่น้องจ๋า ตอนนี้เป็นเวลาอยู่ที่ 1 ทุ่มแล้ว กำลังมืดพี่น้อง กำลังอ่อนอัวกันอยู่ตรงนี้ กับทีมงานเจาะน้ำบาดาล แท้จริงเขาแล้ว เจาะฮอดน้ำตั้งแต่เว็นพุ้นล่ะ แต่ว่าเขาเจ้าก็หลอมรูมันให้ใหญ่ขึ้นกว้างขึ้นเนาะ แล้วก็ล้างบ่อล้างท่อจั่งซี้เนาะ แต่ว่าตอนนี้เขาเจ้าก็ถอดเสียมขุด เสียมเจาะเนาะ แม่น้องเหมยก็ยังบ่ทันได้เมืออยู่ รอเอารถ ที่เหลือน่ะเมือเบิดแล้ว ตอนแรกนะว่าคันเขาเจ้าบ่แล้วแล้วสิเอากับข้าวลงมาให้เขาเจ้ากิน เขาเจ้าว่าแล้วแล้วเนาะ เพียงแต่ยังรอเก็บอุปกรณ์อยู่ ดีแต่ช่วงนี้นะมันนานค่ำเด้ นี่ทุ่มหนึ่งนี่ห้างก็เริ่มสิมืด เก็บอุปกรณ์แล้ว แม่น้องเหมยก็เก็บถัง เดี๋ยวรอเบิ่งว่าทีมงานเขาเจ้าว่างบ่มื้ออื่น ถ้าว่างเขาเจ้าก็สิมาติดตั้งโซลาร์เซลล์ให้เนาะ คันบ่ว่างก็อาจสิเลื่อนเป็นมื้อใหม่อีก มื้อนี้ก็เจาะไว้ มันก็มีหลายสิ่งหลายอย่างที่จะต้องทำเนาะ จากนี้เป็นต้นไป ข้อยยังว่าตอนข้อยยกขึ้นจะวางกระแจไว้ซื่อ โอ้ย แม่น้องเหมยเอาไฟลงมาให้ โม มีโมยังไปลืมอยู่ เดี๋ยวยังจะมีนะโม มื้อนี้ก็เบิดมื้อพี่น้องเนาะ บ่แม่นง่ายเด้ สรุปแล้วก็คือเขาเจ้าเจาะ 40 เมตรนะจ๊ะ พระจันทร์เต็มดวงเด้พี่น้อง เห็นบ่ โพู้น พระจันทร์สวย เข้ากับบรรยากาศ อยู่หัวไฮ่ปลายนา เอาเมือทางพี้บ่นี่ แม่นๆ เออ เขาเจ้าบ่ได้ขึ้นทางอันบ้านบ่มีเลย สิออกทางนี้เลยเนาะ ขึ้นเมือทางหลังบ้านพี้ เขาเจ้ามาทางนี้มันมีทางมาอยู่ บ่ได้ขึ้นฝั่งนี้ อันนี้ก็เป็นทีมงานเจาะสร้าง เจาะน้ำบาดาล ของเพื่อนแม่น้องเหมย แต่ว่าคนงานเพิ่นเนาะ เจ้าของเพิ่นบ่ได้มา เพื่อนสมัยเรียนกับแม่น้องเหมย เจาะก็บ่ได้ไกลจากตัวเก่าเนาะ ก็ข้างๆ สระ กำลังถอดแท่นเจาะ เดี๋ยวรอเบิ่งพี่น้องจ๋า ว่าใส่โซลาร์เซลล์แล้ว มันสิแฮงบ่ น้ำสิหลายบ่เนาะ มันสิเท่ากับฝั่งนั้นบ่ แต่ว่าฝั่งนั้นไหลแฮงเด้ ไหลเบิดมื้อตั้งแต่เช้ายันค่ำ ส่ำสิใช้เนาะ น้ำจะล้นสระพุ้นล่ะ ใช้ทั้งปี มันก็ขึ้นกับพื้นที่ ขึ้นกับเขต บ่อนที่ว่าอึดน้ำ บ่มีน้ำก็หายาก ก็บ่หลายเนาะ บ่อนที่น้ำหลายก็ส่ำสิใช้ พระจันทร์สวยๆ กำลังมืด บ่ทันได้มืดคักเด้ ตอนนี้ทุ่มกว่าแล้ว บ่แม่นของข้อย อย่าเถาะ อย่า พากันขึ้นมาแต่เช้า มีน้อยอยู่ มื้อนี้ก็พากันขนน้ำอยู่เบิดมื้อ บ่แม่นเบิดฮอด 40 ถังพุ้นบ่ อันนี้คือความตั้งใจอีกหนึ่งโครงการ ก็สิเฮ็ดหลายอย่างอยู่ ก็บ่ได้แค่นี้พี่น้องเนาะ บ่ได้แค่เจาะ บ่ได้แค่ใส่โซลาร์เซลล์ ก็สิเริ่มให้ลุงเลินเพิ่นมาวางพื้นที่เฮ็ดแท็งก์น้ำ ที่เก็บน้ำไว้ใช้ วันนี้พระจันทร์เต็มดวง หังก็ขึ้นมาจากฝั่งนั่นพี่น้อง หลานก็ยังบ่ทันได้เมืออยู่เด้ พุ้น ลูกไม่ยอมกินข้าว มากินน้ำ ลูกกินน้ำ กินข้าวแล้วกินน้ำมา ทำอะไรจ๊ะ หืม เบิ่งการ์ตูน ทำอะไรจ๊ะ กินข้าวนะ นางก็หังก็กินข้าว สองเทื่อกินเลย ทั้งกินทั้งเต้น พี่น้อง มันฮ้อนพี่น้อง เปิดพัดลม เอาไป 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 มาเด้อ มาเด้อ มากินข้าวเร็วๆ มา เจ้ากินแล้ว มาเด้อ ตุ๊กแก มาเด้อ ตุ๊กแก ตุ๊กแก อีน้ามาบอกตุ๊กแก มา พี่ๆ ตุ๊กแกอยู่ข้างนอกเร็ว ๆ เอามา ลูกสิจับหัว เอามา มันจะจับหัว เอามา เอามาลูก ออกมา มาบอกนี่เนาะ ลูกออกมา มาบอกตุ๊กแกนี่เนาะ ลูก อาบน้ำแล้วบ่ หึ อาบแล้วจ้ะ สวัสดีจ้า เร็ว ๆ สบายดีลูก สบายดีลูก สบายดีเร็วๆ สวัสดีจ้า สบายดี สบายดี สวัสดีจ้า รีบ ได้ยินแม่เว้านะ สบายดี ไอ้ทำเด้ ไอ้ทำเด้ สบายดีลูก ทูจ้าลูก ทูจ้า เฮ็ดหยัง ทูจ้า มีเงินเยอะ มีเงินอยู่ในกระเป๋านะ มาห้องแม่ใหญ่นะ มา มา หึ มาชอกหาใช้ สรุปพ่อเพิ่นไปไสนี่ แล้วเมื่อเอาห้ำอยู่บ้านดุงพู้น เบิดห้ำหมูเลย สิได้กลับเดิกอยู่มื้อนี้บ่ ขึ้นมาแล้วก็แล่นขึ้น บ่มีห้ำเกือหมู เมื่อเอาห้ำอยู่บ้าน ในใส่เงินนะ ในใส่บ่มีเงิน อุ้ย กระเป๋าก็ขาด ทูจ้า ทูจ้าลูก ทู จ้า มันไปดึงกระเป๋าขาดเลยยายรวย ซิปมันแตกแล้วนี่ ทูจ้าลูก ทูจ้า เอา ลีด เอา นี่อยู่ไผแม่เว้านะ ทูจ้า ทูจ้า ไปไหว้ทูจ้า อยู่กับยายรวย ทางนั้นน่ะพากันกินข้าวพี่น้อง ยายรวยก็ป้อนข้าวหลาน ทูจ้าลูก ทูจ้า เห็นอยู่นะกล้องกูโทรศัพท์ วันนี้พระจันทร์เต็มดวงท่านผู้ชม บรรยากาศดีแต่ว่าฮ้อนเนาะ แต่ละมื้อก็เป็นจังซี่ แห้งแล้งฮ้อนอ้าว ทางนี้ก็พากันกินข้าว ได้อะไรกินคุณยาย หึ มีเบิดซุแนว ขั่วนางแมงอี ก้อยไข่มดแดงจ้า ยามนี้ก็ได้ก้อยไข่มดแดงเลย ป๊าด พี่น้อง อาหารนอกฤดู ก้อยไข่มดแดงนอกฤดู จ้า บ่ได้ไปหาดอกพี่น้อง ซื้อไว้เต็มตู้อยู่ อยากยามใดก็เอามาแกงมาก้อย บ่มีว่าสิแกงขี้เหล็กมื้อใดก็บ่ได้แกง มื้อนั้นก็เก็บไว้ เพราะว่าต้มไว้ผัดไฟไหม้หม้อ ลืม ค้างใส่เตาแก๊สไว้ ก็เลยบ่ได้แกงเลยเท่าซุมื้อนี่ แท้กะหนังก็ต้มไว้ ไข่มดแดงก็มีอยู่ เดี๋ยวมื้ออื่นจั่งสิเก็บแกง บ่ได้กินแต่ดนแล้วเนาะ แกงขี้เหล็กส่วนใหญ่บ่มี มักแกงใส่ไข่มดแดง แล้วก็ใส่หนัง เด็กๆ ไปไหนหมด จ้ะ อย่าบอกนะ ลวกดอกเจียวตั้งแต่เมื่อคืน จ้ะ แกงไก่ตั้งแต่ตอนเที่ยงพุ้นละพี่น้อง ยังอยู่ อันนั้นขั่ว ขั่วนางอัน ขั่วแมงอี แมงอี ต้มกระดูกแต่เช้า ก้อยไข่มดแดงบางค่ำนี่ล่ะ เอาคุณยายอิ่มแล้วติ อิ่มแล้ว คุณยายน่ะกินก่อน แล้วฟ้าวเข้าห้องแล้วมันฮ้อน เปิดแอร์ไว้ให้คุณยายไว้อยู่ เวลานอนบัดขึ้นมา เมื่อยเด้ มาแล้วก็นอนเพื่อห้อง เรื่องของเรื่องน่ะขึ้นมาแต่สวนพี่น้อง จนว่าค่ำ ไปฝั่งนั้นเบิดมื้อ พอขึ้นมาพอเมื่อยเด้ เออ ตอนเฮ็ดลาวบ่ได้เมื่อยเด้ ลาวเฮ็ดเบิดมื้อเนาะ ลาวบ่ได้นั่ง บ่ได้นั่ง บ่ได้นอน บ่ได้พัก ตอนขึ้นมาแต่กูบ่ทันแล้ว หาแต่แนวเฮ็ด ให้ขึ้นมาตั้งแต่พุ้นก็บ่ขึ้นมา ว่าบ่ทันแล้ว พอค่ำขึ้นมา พอมาฮอดบ้าน เพราะว่าเมื่อย ตอนเฮ็ดน่ะบ่ได้เมื่อย มื้อนั้นเด้ เพิ่นเข้าสวนอำมาลา เพื่อสิแล้ว ข้าวเที่ยงก็บ่ได้กิน ออกมา มาแล้วมันนั่งอัน เอาหลังพิงผนังอันห้องน้ำอยู่ ไปบ่ได้ นั่งกินน้ำอยู่อันหน้าห้องน้ำ ตอนเฮ็ดประเทศเบิดมื้อ บัดตื่นมามันยังไปต่อเนาะ ตื่นมาไปต่อ อย่าว่าแต่ตื่นมาไปต่อ ขนาดไปหาหมอน่ะ ไปหาหมอมา แล้วเข้าสวนเฉย ถอดสายน้ำเกลือแล้วเข้าสวนเฉย บาดนี้แล้วแห้งก็มีหลายสวน บาดนี้ เอ้า ทั้งสิปลูกทั้งสิสับหญ้า เช้าแล้วยังย่างลงพวกจนฮอดหน้าห้องน้ำ แต่ว่าอยู่ประเภทอยู่สวนนั่น ถางหญ้าสับหญ้าเฮ็ดนั่นเฮ็ดนี่ ลาวเฮ็ดได้เด้พี่น้อง แต่ว่าเฮ็ดนาลาวบ่เฮ็ดเนาะ ลาวบ่เฮ็ดมาหลายปีแล้ว แม่น 10 20 ปีแล้วบ่ บ่ได้เฮ็ดนามานี่ แต่ว่าให้เอาหลานลาวบ่เอาเด้ ผู้เฒ่าผู้อื่นน่ะ เขามีลูกมีหลานน่ะ ผู้เฒ่าเอาเนาะ แต่ว่าลาวเนี่ยลาวบ่เอาหลาน แต่รุ่นใดมาแล้วลาวบ่เอา ลาวว่าให้กูไปเฮ็ดเวียกดีกว่า ลาวว่า ลาวสิบ่อยู่กับเด็กๆ แต่ลาวก็บ่ได้อยู่ซื่อๆ บ่ได้นอนเนาะ ลาวก็หาแต่แนวเฮ็ดของลาวอะ กวาดจูดใบไม้หญ้า ถางหญ้า สับหญ้า แล้วก็ปลูกนั่นปลูกนี่ ลาวก็มักปลูกเด้ ลาวเห็นนั่นหญ้าอยู่สวนผู้ใดฮกแน่บ่ได้ ลาวก็ไปถาง บ่เห็นบ่ อยู่สวนอำมาลา ไปถางป่าหญ้าคา หญ้าแพก หญ้าคา เท่าใดมื้อผู้กว่าสิแล้ว บ่อนใดฮกๆ นี่น่ะ ลาวไปบ่เกินสองมื้อ แปนเอิดเติด บ่เห็นบ่เถียงฝั่งนั้น แต่กี้ที่ป่าหนามฮกๆ ลาวถางออกแล้ว ลาวปลูกนั่นปลูกนี่เฉย ลาวกินข้าวแล้ว ลาวก็ไปเคี้ยวหมาก เคี้ยวหมากแล้วก็เข้านอน แต่ว่าเข้าไปบ่แม่นนอนโลดเด้ ลาวเข้าไปห้อง ลาวก็ไปไหว้พระ แผ่เมตตาซุมื้อ กว่าสินอน แต่ว่าว่าแต่ค่ำมาก็คือเปิดแอร์ให้ลาว มันฮ้อนพี่น้อง สังเกตเบิ่งใบไม้ก็บ่ติงเด้ บ่มีลม มันค่ำมาแล้วสงัดอยู่ติ เมื่อคืนแท้จริงน่ะฝนตก ทางเฮาตกอยู่ ทางบ้านเจ๊โพล่าน่ะตกเด้เมื่อคืนนี่ แนมไปกับภาพคุณพระ บ้านเจ๊โพล่าตกสองมื้อแล้ว มื้อก่อนน่ะจนน้ำเต็มไฮ่เต็มคัน เมื่อคืนนี่ก็ตก แต่ทางบ้านบ่มีน่ะ ฟ้าเหลือมฟ้าแลบไปซื่อ บ่มีฝน เที่ยงคืนไปเริ่มแล้ว หลายคนว่า อยู่หั่นก็แล้ง อยู่นี่ก็แล้ง แต่ว่ามันแล้งแต่บ่อนแล้งเด้ บ่อนมันตกมันก็ตกอยู่ฝนเนาะ แต่ว่าบ้านบ่มีปีนี้ถือว่าแห้งแล้งคัก ปีนี้แถวบ้านนี่บ่มีไผได้กล้าเด้ บ่ทันไผหว่านกล้า มีแต่ในครอบครัวบ่มีเอาที่หว่านกล้าก่อนหมู่ก่อนบ้านก่อนเมือง เขาบ่ทันได้ เออ สาเหตุที่เขาบ่หว่านเพราะเขาบ่มีน้ำ น้ำในสระก็แห้งเด้ปีนี้ ขนาดอยู่สระบัวที่พากันไปงมปลา ปกติมันบ่แห้ง มันก็ยังแห้งเนาะ ในสระอยู่นี่ เพราะว่าที่มันบ่แห้ง เพราะมันมีน้ำโซลาร์เซลล์ เปิดทั้งปีมันก็เลยบ่แห้ง นั่นแหละเป็นอีกสาเหตุหนึ่งที่บ่มียอมจ่ายเงินอีกครั้งกับการเจาะน้ำโซลาร์เซลล์พี่น้อง เพราะว่ามันแห้งแล้ง ตอนแรกก็บ่ได้คิดดอก คันฝนตกไวบ่มีก็บ่ได้เจาะเนาะ มาเด้อ มาเด้อ แล้วมากินไปเอาล้างน้ำให้ไปด้วยกิน กินข้าว สรุปมื้ออื่นเขาเจ้าสิมาใส่โซลาร์เซลล์ให้อยู่บ่ ยังบ่ฮู้จ้ะ ยังบ่ได้ถาม โทรถามใหม่เด้อ บอกให้เขามาใส่ให้โลด เพราะว่าใส่แล้วแล้วก็แล้ว ถ้ามื้อนั้นมื้อนี้แล้วก็มันก็สิเลื่อนไปเรื่อยๆ เพราะว่าเขาเจ้าก็งานหลาย ก็ทีมนี่แหละพี่น้อง ก็ยังบ่ทันได้จ่ายเงินเขาเจ้าดอก เจาะน้ำบาดาล เพราะว่าเถ้าแก่เพิ่นยังสิมาใส่โซลาร์เซลล์ให้เนาะ เป็นเจ้าเดียวกัน ก็รอให้เขาเจ้ามาใส่แล้วก็จ่ายทีเดียวจบ ใส่โซลาร์เซลล์ก็ยังว่าแหละพี่น้อง มันอยู่ไกลบ้าน ย้านขโจรขโมย ก็สิใส่แบบใส่เหล็กดัดบ่ เอาเหล็กครอบไว้ เชื่อมครอบไว้ หรือจั่งใด เพราะว่าบ่มีคนนอนเฝ้าเนาะ มันไกล ราคาโซลาร์เซลล์ก็บ่ได้ถูกๆ เด้ มันมีขโจรขโมยอยู่เนาะ อันนี้มันอยู่ไกลก็เลยต้องแบบ ก็สิหาวิธีป้องกันอยู่ นั่นแหละพี่น้องจ๋า มาวันนี้ก็สิขอเก็บภาพบรรยากาศได้เพียงเท่านี้ ไปแล้วท่านผู้ชม สบายดี